ครับ วันนี้เฮาจะมาสิกขานะครับ ภาษาล้านนานะครับ ตี้มันอยู่ในค่าวหงส์หินนะครับ ตี้เปิ้นเขียนมาตั้งแต่ปี๋ 2568 นะครับ ก็ประมาณ 100 ปี๋ตี้ผ่านมานะครับ อันตี้เปิ้นเขียนมานะก็คือเอา เปิ้นคัดลอกมาจากไอ้ใบลานนั่นนะครับ มาลงปั๊บสานะครับ หันก่อ ฉบับนี้มันก็จะเป๋นอัน บ่ใจ้ฉบับของลำปางนะครับ หรือเป๋นฉบับของเจียงใหม่นะครับ หันก่อ ก็มันเป๋นฉบับแถมฉบับนึ่งนะครับ หันก่อ ตี้เปิ้นเขียนเป๋นลายมือมานะครับ เฮาลองไปศึกษาดูนะครับ ครับ เฮามาต่อเลยนะครับ ครับ จากต๋อนตี้แล้วนะครับ ต๋อนตี้แล้วมาเถิงจุดเนี่ย เขตค้ายนะครับ หันก่อ เขตค้าย ครับ วันนี้ก็อาจจะเลื่อนหน่อยนะครับ เลื่อนไปหาหน่อยนะครับ เพราะว่ามัน ท่านจะได้หันชัดๆ นะครับ หันก่อ หันก่อ เขตค้ายแล้วนะครับ เขตค้าย ต่อไปนะครับ เพาะ เนี่ย เพาะ หันก่อ ตั๋วเพาะ ไม้เกาะเปิ้นเนี่ย เปิ้นซัดตวย มันความจริงบ่ซัดมันก็เพาะได้อยู่แล้วนะครับ มันเพาะอยู่แล้วนะครับ เพาะ ก็ซัดก็ซัดไป เพาะ อันลักษณะของก๋านเขียนเปิ้นครั้งนี้นะครับ มันก็กึ่งๆ เปิ้นฮ้องว่ากึ่งๆ โบราณ กึ่งๆ อันเริ่มมีไม้เหยาะกับไม้ซัด เอามาเป๋นไม้ขอจ๊างเนี่ยนะ มันก็เริ่มผสมปนเปกั๋นไปนะครับ มันยังบ่เหมือนปัจจุบันแต๊นะครับ ก็เหมือนอันเอาผสมกั๋นนะครับ ผสมกับอันระหว่างเก่ากับใหม่นะครับ ระหว่างโบราณกับอันรุ่นใหม่นะครับ เพาะ เพาะ โอเคนะครับ เพาะ เพาะนะครับ พระ อันนี้ตั๋วปะป้อม ตั๋วตะซ้อน ปิดต๋า เพาะพระปิดต๋า บิด มันตั๋วปะป้อมนะ ปิดต๋า เพาะพระปิดต๋านะครับ เจ้า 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 เพาะพระปิดต๋านะ เป๋นวรรคตี้นึ่งนะครับ เจ้า อันนี้หยัง กิ้ว โคตร อันนี้ ขอ โคตร เจ้ากิ้วโคตร โคตรร้าย โคตรร้าย มันก็โคตรฮ้ายนะครับ หันก่อ เจ้ากิ้วโคตรร้าย ร้าย โคตรฮ้าย หันก่อ เอาฮ้ายก็ได้ ร้ายก็ได้ โอเคนะ ต่อแถมบรรทัดนึ่งนะครับ หันก่อ โอเคนะครับ โคตรร้ายแล้วนะครับ โคตรร้ายนะครับ หันก่อ ลุ่มไปแล้ว ลุ่มไป เลื่อนหน่อยนะครับ เลื่อนหน่อยนะครับ เอาละ โอเค มันจะวับวับแวมแวมไปนะครับ หันก่อ ขับ ขับนะครับ ขับ ขับไล่นะครับ ขับไล่ ฮื้อ ฮื้อนะครับ มันบ่มีไม้ อันนี้ไม้เกือนี่ก็หันหน้อยนะครับ หันอันไม้ขีดอยู่หันหน้อย หันก่อ มันบ่มีไม้ขอซัดหรือไม้ขอจ๊างแล้วก็ฮื้อนะครับ อ่านหือ อ่านฮื้อ อ่านฮื้อ ขับไล่ฮื้อหนีนะครับ ไปนะครับ ไป ออก ออก ออกตั๋วนี้มันความจริงบ่มีกะนี่ก็ออกแล้วนะครับ ใส่กะด้วยก็ออกนะครับ ไป ออกจาก ขับไล่หื้อหนี ไปนะครับ ออกจากแคว่นค้ายนะครับ ออกแคว่นค้าย แคว่น หันก่อ มันบ่มีไม้เหยาะก็แคว่น อันนี้จาก หันก่อ จากเปิ้นก็มีไม้ก๋าแล้วไม้ซัดนะครับ ไม้ซัดอันแตนตั๋วกะอยู่อันตางลุ่มนี่นะครับ อันนี้หันก่อ เปิ้นบ่ต้องใส่กะแล้ว มันเอาไม้กั๊ก เอาไม้ซัดใส่แตนก็คือไม้กั๊กครับ หันก่อ จากแคว่นค้ายนะครับ จากแคว่นค้ายนะครับ ไปอยู่นะครับ ไป ตั๋วปะหันก่อ ปะซ้อนปะ ปะหางปะ หันก่อ ก็ไปอยู่นะ ก็อ่านจะ อ่านได้ใจ้ เปิ้นได้อย่างอันสมัยนะ อาจจะไป อ่านไปยาวๆ หน่อยนะ ไปอยู่ อาหยัง อาศัยนะ อาศัย อาศัย อาศัยนะครับ ไก๋ อันนี้ไก๋ละ หันก่อ บ่ต้องมีละ ก้ำก็ไก๋นะ ไก๋ เปิ้นเขียนอย่างเงี้ย ไก๋เวียงวัง ไก๋เวียงวัง กือ อันนี้กือนะครับ จะกือจะคือก็แล้วแต่ จะได้ทั้งนั้นเหมือนกั๋นนะครับ กือสวน กือสวน แก่เฒ่านะครับ กือสวนแก่เฒ่านะครับ หันก่อ โอ้ ไปส่องหน่อยนะครับ หันก่อ เอาเลื่อนหน่อยนะครับ สวนแก่เฒ่านะครับ สวนแก่เฒ่า โอ้ เลื่อนนี้ได้โล แก่เฒ่าแล้วนะครับ ยาย อันนี้ยาย ยาย ยายนะครับ ยาย ยายกับต๋า อันตั๋วตะตั๋วบนบ่ได้ขีด ขีดมันบ่ค่านี้ เปิ้นเอามาเขียนเป๋นลำลองไว้ตังลุ่มนี่ บ่ใจ้ตั๋วตะซ้อนตะนะครับ เอาตะตั๋วเดียวนะครับ ต๋า ยายกับต๋าเลี้ยง เลี้ยง เลี้ยงเป๋นนะ เลี้ยงเป๋นนะครับ เลี้ยงเป๋น โอเคนะครับ โอ้ โทษทีนะครับ มันเลื่อนยากหน่อยนะครับ โอเคนะครับ ไล่ดูนะครับ เลี้ยงเป๋นนะครับ เป๋น เดี๋ยวเนี่ยเลื่อนหน่อยนะครับเด้อ โอ้ ปันละ ไปไหนแล้ว โอ้ มันบ่ใจ้ โทษทีนะครับ นี่ อันนี้ได้แล้ว ได้แล้ว โทษทีนะครับ ได้แล้ว ได้แล้ว ขยายหน่อย กี้มันเลื่อนไป เลี้ยงเป๋นลูกเต้านะครับ ลูกเต้า อันนี้ตั๋วจ๊ะไม้กี่ ไม้ซัดมันอยู่ตรงเป้ย จี๊นะครับ จี๊ส่องลง จี๊ส่องลงนะครับ หันก่อ อันนี้ถ้าตกไปตั๋วนะครับ มันบ่เป๋นอันยุบลมบาทนะครับ มันเป๋นอันวรรคตี้สามนี่ ถ้าจะหายไปตั๋วนะครับ หันก่อ ลูกเต้าจี๊ส่องลงมานะครับ หันก่อ หันก่อ ความจริงมันจะต้อง วรรคสามนี่จะต้องมีสามตั๋วนะครับ หันก่อ เปิ้นก็ บางทีก็ยาว ไอ้ต๋อนก่อนก็ยาวก็มีนะครับ สั้นก็มีนะครับ หันก่อ ยาวก็มี สั้นก็มี โอ้ แถมประมาณสองสามต๋อนนึงจะหันนั่นนะครับ เปิ้นเติมมาวรรคสามสองตั๋วก็มีนะครับ สองครั้ง จี๊ส่องลงมานะครับ ลงมา หันก่อ ลงมานี่มันเป๋นอันสองตั๋ว วรรคตี้สี่ของบาทตี้หนึ่งนะครับ พอดีมาเป๋นยุบลมบาทนะครับ หันก่อ เดี๋ยวมาไปดูตางอันภาษาไทยดูนะครับ โอเคนะครับ เจ้ากุมมาร หันก่อ กุมมารน่ะ ฉบับนี้เปิ้นฮ้องว่ากุมมารนะครับ อันถ้าเป๋นอัน ถ้าเป๋นฉบับลำปางเป๋นก๋ำมารนะครับ ก๋ำมาร ก๋ำมาร เจ้ากุมมารน้อยนะครับ หันแจ้ง หันก่อ แจ้ง หันก่อ อันไม้ขอจ๊างเปิ้นน่ะ พัฒนามาจากไม้ซัดแล้วก็ไม้เยาะนะครับ หันก่อ เอาไม้เยาะควักตรงป๋ายนี้หน่อย เป๋นไม้ขอจ๊างแล้วก็แจ้ง แจ้งตี้ หันแจ้งตี้สานะ ตี้สา น้ำ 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 น้ำต๋า น้ำต๋านะครับ น้ำต๋า โทษที เลื่อนหน่อยนะครับ น้ำต๋า น้ำต๋าปอนะครับ ปอ อันนี้มัน ไอ้ตี้มันว้องมานี่มันบ่ใจ้หยังนะครับ หันก่อ หางงะนี่มันยาว น้ำต๋าปอลงนะ ปังลง บ่ใจ้ปอลง ปังนะ ตั๋วปะไม้กังมน น้ำต๋าปังลง อาบ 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 อาบนบ อาบนบ เดี๋ยวก่อน อาบนบ อาบนบ กุ้มไว้ ก้มไว้ เออ มันกุ้ม เป๋นกุ้ม มันก็ว่าก้ม เออ นบ อันนี้ตั๋วกะหรือตั๋วปะ ตั๋วมะ เออ เอาละ ละ อาบนบ อันนี้ไหว้ อันนี้นะ กุ้มไหว้ ถ้าจะก้มไหว้ก็นะ มา อาบนบ อาบนบก้มไหว้เนาะครับ หันก่อ เปิ้นถ้าจะเขียนอย่างไรก็บ่ฮู้นะ เดี๋ยวก็ว่าก่อน โอเคแล้วครับ สังเวชใจ๋ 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 สังเวชใจ๋มาดานะครับ มาดา โอเคแล้ว หมดบรรทัดนี้ละ โทษทีแล้วครับ เลื่อนมา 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 โทษที โอเคนะครับ หมุนๆ หน่อย โอเคนะครับ เลื่อนหน่อยนะครับ มา มาดาตี้นะครับ ตี้ไหว้ เออ ปู่ โอ้ อยู่ ไม่ใช่ปู่ อยู่ดงไพร อยู่ดงไพร ซ่อน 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 เออ ซ่อนหรือซ่อน ซ่อนสุข เออ ซ่อนสุขกับซ่อนสุขก็แล้วแต่ก็ได้ แล้วแต่นะ อยู่ดงไพรซ่อนสุข ซ่อนสุขก็ได้ โอเคนะครับ จะซ่อนหรือจะซ่อนก็ได้นะครับ แล้วก็นะครับ อันนี้ตั๋วกะ ไม้กังบน หันก่อ เขียนเป๋นก้อนะครับ แต่อ่านเป๋นก่อนะ แล้วก็ทูลขอนะครับ ด้วยบำรุง บำรุงตุ๊กข์นะ ด้วยบำรุงตุ๊กข์ ขอ ขอ ขอหยัง ขอตอบใส่ กุณ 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 กุณองค์นะครับ กุณองค์ กุณองค์ มันมีใส่ละหงด้วยนะ เนี่ย ดู เนี่ยวงอะ กุณองค์นะ กุณองค์ โอเคนะครับ ต่อไปนะครับ อันนี้ตั๋วมะ แม่นะครับ แม่ แม่ มันมีไม้เยาะก็แม่นะครับ แม่ แม่ธง เออ แม่ธง ธง กับพระ เออ กับพระ เมื่อแม่ธงกับพระ ก่อ ก่อเปื้อนะครับ ก่อเปื้อ ก่อเปื้อนะ ก่อเปื้อ อันนี้หยัง เปื้อ เปื้อแล้วหยัง อันนี้แม่ อันนี้มันมีอะ ตั๋วนี้เป๋นสระเอือแล้วนะครับ รุ่นเนี้ย ก่อเปื้อพระสงฆ์นะครับ พระสงฆ์ ก่อเปื้อพระสงฆ์ แม่ เปิ้น สมัยนั้นเปิ้นฮ้องพระสงฆ์ก็ได้ พระสงฆ์ก็ได้นะ ก็แล้วแต่ แล้วแต่เปิ้นจะฮ้องนะครับ เออ พระสงฆ์ก็ได้ ปะสงฆ์ก็ได้ โอเคนะครับ เลื่อนหน่อยนะครับ พระสงฆ์ หวังนะครับ หวังได้ตะลง เออ อ่านธงก็ได้ อ่านตะลงก็ได้นะ ตั๋วตะละหง หันก่อ ตะกี้เปิ้นเขียนเป๋นตั๋วทะ ตั๋วทะอันซื่อๆ เลยก็ธงนะครับ อันนี้ก็เต้ากั๋นนะครับ จะอ่านธงก็ได้ อ่านตะลงก็ได้ แล้วก็ หวังได้ตะลง ตะลงเนี่ย เอาม่วนไปแล้ว สุขนะครับ สุขย้อน แล้วก็สุขย้อน สุขตั๋วนี้ความจริงบ่ใส่ตั๋วกะนี่ก็สุขแล้วนะครับ ใส่ก็ได้ โอเคบ่ สุขย้อน เมื่อ เมื่อล่า โอเคนะครับ เมื่อล่า ขอโพด ขอโพด อันตั๋ว อันสมัยนี้มันปิ้นกั๋นนะครับ อันตั๋วพระนี่เปิ้นเอาหัวออกนอก หันก่อ อันตั๋วเนี้ยเปิ้นเอาหัวเข้าใน หันก่อ มันเป๋น หันก่อ มา บ่าเดี่ยวนี้มันก็ปิ้นกั๋นนะครับ ปิ้นกับสมัยบ่าเดี่ยวนะครับ ข้อโพด ผานี ตั๋วปะละโฮงอ่านเป๋นตั๋วผะนะครับ ข้อโพดผานี หื้อได้ หื้อได้นะครับ หื้อได้ หื้อได้ หื้อได้หันหน้า หื้อได้หันหน้านะครับ โอเคนะครับ เดี๋ยวเลื่อนมันหน่อย อันนี้ก่ำนะครับ หันก่อ อันเนี้ย ตั๋วกะ ตั๋วมะ มะ เบ้ มันซ้อนมะ มันซ้อนไก๋ไปหน่อยนะ กัมมะ กัมมะนะครับ กัมมะ ภาคแม่นะ ภาคแม่ อันนี้ก็ยุบลงมาละ ภาคแม่เตวีนะครับ เตวี หันก่อ พระบุญ พระบุญมีขอลา ขอลา ขอลา เปิ้นเอารอเรือ รอ ละ รอเรือเขียน ขอลาจาก แล้วก็เนี่ย ตั๋วจากนะครับ หันก่อ ไม้กะ ตั๋วจะ ไม้ก๋า ไม้ซัด มันเป๋นไม้กั๊กนะครับ อ่านว่าจากนะครับ ขอลาจากนะครับ ขอลาจาก เอาละ อันตั๋วละ รอเรือ รอลิง เปิ้นเขียนสับสนไปหมดแล้วก็ ก็บ่เป๋นหยัง ก็สุดแล้วแต่เปิ้น สุดแล้วแต่เปิ้นจะเขียนนะครับ หันก่อ โอเคนะครับ เฮาก็ว่ากั๋นไปต๋ามนั้น มันสมัยนู้นนะ เปิ้นว่า ขอลาจากห้องเต้ต้อง วิมานอินทร์นะครับ วิมานอินทร์ แม่ต๋าดำนิน ก้อย ก้อยหรือก้อย ก้อยฟังบทนะครับ บท ก้อยฟังบท บทหน้า บทหน้า บทหน้านะครับ บทหน้า บทนี้วาดวาง บทนี้วาดวาง โทษทีนะครับ เลื่อนมาหน่อย วาดวางลง ลงก่อนแลนายเฮย หันก่อ กำว่าเฮย หันก่อ กำเฮย กำว่าเฮยเนี่ย มันเหมือนกับตั๋วฝะ เหมือนกับตั๋วฝะเอามาใส่หาง หันก่อ นายเฮย นายเฮยนะครับ แล้วต่อละ ต่อละ อันนี้แถมหน่อย หันก่อ ตั๋วบ่ดีฟังเต๋มตี้นา ตั๋วบ่ดีฟังเต๋มตี้นา ครับ โอเคนะครับ เฮาไปดูอันตี้แป๋ไว้เป๋นภาษาปริวรรตแล้วครับ หันก่อครับ มาผ่อตรงนี้ โอเคแล้ว เอาละ เอาละ อันนี้มาแป๋เป๋นอัน ภาษาอันปริวรรตละ โอเคนะครับ หันก่อ อันนี้มันเอา เอาหื้อมันน้อยหน่อยเนาะ ผมจะได้หันดีๆ โอเคแล้ว เอามา อ่ะ โอ้ อ่ะ โอเค โอ้ มัน โทษทีนะครับ มันนั่นมันไป อ่ะ มันต้องเอามาตรงนี้ ไฟมันส่อง หันก่อ อันนี้มาแป๋เป๋นอัน เป๋นอันภาษาปริวรรต เพราะพระปิดต๋า เจ้ากี้โขดฮ้าย เจ้ากี้โขดฮ้าย เดี๋ยว ขับไล่หื้อนะ ก็ขับไล่หื้อหนีไป หันก่อ อันนี้ก็เป๋นอันบาทตี้ 1 นะครับ หนีไปนะครับ ขับไล่หื้อหนีไปนะครับ หันก่อ โอเคนะครับ ออกจากแคว่นค้าย เสียงตีนะครับ ต๋ายวรรคตี้ 1 เนี่ย ไปอยู่อาศัย เสียงจัตวา หันก่อ อันนี้บาทก้อมเข้าก้อมนะครับ ไก๋เวียงวัง อันไก๋เวียงวัง อันเนี้ย อาศัยกับไก๋เนี่ยมันสัมผัสกั๋น หันก่อ อันนี้เป๋นหัวเฮือโยงนะครับ หันก่อ คือ ส่วนแก่เฒ่า คือส่วนแก่เฒ่านะครับ หันก่อ โอเคแล้วครับ ต่อไปละหันก่อ มันอันนี้เนี่ย เปิ้นจะเป๋นยุบรวมบาทละ ยายกับต๋าเลี้ยงเป๋นลูกเต้า อันนี้สองวรรคนี่ความจริงอยู่เป๋นอันวรรคนึ่งวรรคสองของบาทตี้สามนะครับ หันก่อ ของบาทตี้สามนะครับ เปิ้นมีแค่นี้นะครับ จี๊ส่องลงมานะครับ จี๊ส่องลงมา ผมก็เลยชำระเปิ้นหื้อหน้อย ก็เติมเปิ้นหื้อหน้อย แล้วก็จิ่งจี๊ส่องลงมานะครับ หันก่อ อันนี้มันเป๋นยุบรวมบาทนะครับ อันยุบรวมบาทเนี่ยเปิ้นก็จะมีลงด้วยเอกส่งนะครับ เอกส่งนี่มันมีอยู่อัน เอกส่งนี่มันมีอยู่อันสี่แบบนะครับ ไม้เอกเสียงเอก อันนี้ก็ไม้เอกเสียงเอกนะ ส่อง แล้วก็ไม้เอกเสียงโทนะครับ ไม้เอกเสียงโท แล้วก็เสียงเอก แล้วก็เสียงโท สี่แบบนะครับ ลงในเอกส่ง แล้วก็มีเสียงตรีกำกับอยู่ตรงหน้า จิ่งจี๊ส่องลงมานะครับ หันก่อ โอเคนะครับ หันก่อ ต่อไป อันนี้อันยุบรวมบาทละ เจ้ากุมมารน้อยนะครับ เจ้ากุมมาร ไม่ใช่กุมมาร กุมมารมันเป๋นอันของลำปางนะครับ เจ้ากุมมารน้อย เสียงตรีมา อันนี้เป๋นบาทก้อมละ หันแจ้งติสา ลงด้วยเสียง วรรคตี้สองลงด้วยเสียงจัตวา น้ำต๋าปังลง น้ำต๋าปังลง ขาบนบก้มไหว้ หันก่อ นี่บาทก้อมนะครับ บาทก้อม ค่าวก้อมนะครับ หันก่อ ต่อไปนะครับ ต่อไป สังเวชใจ๋มาดาตี้ไหว้ อยู่ดงไพร อยู่ดงไพร ซ่อนสุขนะครับ ซ่อนสุข อยู่ดงไพรซ่อนสุข โอเคนะครับ หันก่อ อันนี้มันเป๋นบาทตี้สามนะครับ มันลงด้วยเสียงตรีหันก่อ อยู่ดงไพรซ่อน อันนี้บาทตี้สามโดยตรงเลยนะครับ หันก่อ ต่อไปนะครับ ซ่อนสุขแล้วนะครับ หันก่อ แล้วก็ทูลขอนะครับ ด้วยบำรุงตุ๊กข์นะครับ ด้วยบำรุงตุ๊กข์ หวัง ไม่ โทษที ด้วยบำรุงตุ๊กข์ ขอตอบใส่ อันกุลองค์นะครับ ใส่กุลองค์ หันก่อ อันนี้มันเป๋นบาทตี้นึ่งนะครับ หันก่อ ต่อไปก็เป๋นบาทตี้สอง หันก่อเนาะ ก็มันขึ้นบาทตี้นึ่งแล้วมันก็ต้องเป๋นบาทตี้สอง หันก่อ กุลองค์แล้วนะครับ หันก่อ ต่อไปแล้วก็แม่ธง แม่ธงกับพระ ก็เปื้อพระสงฆ์ หวังได้ตะลงนะครับ หวังได้ตะลง หวังได้ตะลง สุขย้อน สุขย้อนเมื่อล้า โอเคนะครับ สุขย้อนเมื่อล้า อ่านจบบาทตี้สองแล้วนะครับ บาทก้อมนะ กี้มันบาทก้อมนะครับ ต่อไปก็เป๋นบาทตี้สามนะครับ อันบาทมันมาละ เปิ้นจะยุบลงบาทแล้ว เปิ้นจะจบละ ขอโผดผานี หื้อได้หันหน้า ในความจริงมันนั้น วรรคนึ่ง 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 วรรคสองนี่เป๋นของบาทตี้สามนะครับ ขอได้หันหน้านะครับ กับ กัมมะนะครับ กัม โทษที อันนี้ไม่ตกอัน กัมมะ กัมมะภาค แม่เตวี หันก่อ อันนี้มันเป๋นอันยุบลงบาทนั่นแหละ ลงด้วยเอกส่งนะครับ ลงด้วยเอกส่ง ก็คือ ไม้เอก เสียงเอก ไม้เอก เสียงโท อันนี้เป๋นไม้เอก เสียงโทนะครับ หันก่อ แล้วก็เสียงเอกและเสียงโทได้สี่แบบนะครับ อันเป๋นไม้เอก เสียงโทนะครับ โทษที แล้วก็มีเสียงตรีกำกับตังหน้า เนี่ย ก็คือเพ มะ มะ เนี่ย หันก่อ พวก ภาค ภาค เป๋นเสียงโทปกตินะครับ หันก่อ เอามาส่งไก๋ๆ อัน เอามานำไอ้แม่เนี่ย อันเอกส่งเนี่ย เอามาเป๋นตั๋วตี้สามนี่ก็ได้นะครับ หันก่อ ตั๋วตี้นึ่ง ตั๋วตี้สอง ตั๋วอัน เอาถัดจากแม่นี่ก็ได้ หรือจะเอาห่างมันแถมตั๋วนั่นก็คือ กัมมะภาคเตวี อันนี้ก็เป๋นอัน เป๋นยุบลมบาทนะครับ เป๋นยุบลมบาท แล้วก็เปิ้นจะเอาลงแล้วนะ เอาลงละ เอาลงละ หันก่อ เตวีนะครับ ต่อไปนะครับ ต่อไปนะครับ ต่อไป พระบุญมี ขอลาจากห้อง อันนี้ก็เหมือนกั๋นนะ หันก่อ เป๋นอันยุบลมบาทสำหรับ ยุบลมบาทสำหรับ แต่มันจะหวิดไปหน้อยนะ ก็หันก่อ หวิดไปหน้อย อันหวิดไปหน้อยก็คือมันบ่มีเอกส่งอันเนี้ย หันก่อ หันก่อ พระบุญมีขอลาจากห้อง เต๊ดต้อง เต๊ดต้อง เต๊ดต้องวิมานอินทร์ มัน เนี่ย วิ แล้วก็มานอินทร์เลยนะ หันก่อ มันวิ วิมานอินทร์เลย หันก่อ มันบ่มีเอกส่งอันเนี้ย หันก่อ วิมานอินทร์ อันนั้นก็เป๋นอันแบบฉบับนึ่งอันของอันยุบลมบาทเหมือนกั๋น หันก่อ ยุบลมบาทเหมือนกั๋นละ เพราะว่าเปิ้นจะจบละ หันก่อ ต่อไปนะครับ ต่อไป อันต่อไปเป๋นบาทจบละ หันก่อ บาทจบละ แม่ต๋าดำนิล ก้อยฟังบทหน้า บทนี้ บทนี้ บทนี้วาดวางลงนะครับ วาดวางลง วาดวางลง ก่อนแลนายเหย จบแล้วนะครับ จบแล้ว เปิ้นแถมหน้อยนะ แถมหน้อยคืออันนี้ หันก่อ อันนี้ก็คือ ตั๋วบ่ดีฟังเต๋มตี้นา หันก่อ อย่าไปฟังเต๋มตี้นะ อันนี้มันเป๋นก๋านจบบทตี้สามไปแล้วนะครับ หันก่อ โอเคนะครับ ก็อัน เฮาก็มากอยว่า เปิ้นเขียนกั๋นอย่างใดนะครับ หันก่อ มันเป๋นยังไงมา ครับ จะได้สิกขานะครับ ภาษาล้านนา และก็อันบทค่าวเปิ้นเป๋นอย่างใดนะครับ ครับ วันนี้ก็เอาแค่นี้ก่อนนะครับ